ข่าวด่วนครับพี่น้อง รถทีมงานสาวน้อยเพชรบ้านแพง ได้เกิดอุบัติเหตุในระหว่างการเดินทาง ไปทำการแสดงที่ซอย 13 บางพลี สมุทรปราการ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาฮอดจอดถึงแล้วครับ คลิปนี้เป็นคลิปด่วน เป็นข่าวด่วน บอสโจโพสต์มาเมื่อประมาณ 1 ชั่วโมงครับ เดินทาง 200 กว่ากิโลเมตร จากปักธงชัย กิ่งแก้ว ซอย 13 กทม. ทั้งย้านบ่ทัน เดินทางไกล ทั้งรีบ รถเวทีเกิดอุบัติเหตุ เกิดเหตุนิดนึง เคลียร์ประกันต่อ กำลังมุ่งตรง จะถึงเวทีละ เวทีอาจจะล่าช้านิดนึง ค่ำนี้ แฟนคลับ FC ครับ แห่ให้ไปกำลังใจกันอย่างล้นหลาม เพื่อหยังครับ การที่ไปทำการแสดงแต่ละหม่องแต่ละบ่อนเนาะ มันต้องใช้เวลา มันต้องใช้ในการเดินทางนี่ อุบัติเหตุบ่มีไผอยากให้เกิดดอกครับ เฮาบ่เฮ็ด เฮาบ่อันนี้เขา เขาก็มาเฮ็ดเฮา ส่งกำลังใจให้ครับ สาวน้อยเพชรบ้านแพงในค่ำคืนนี้ สิทันหรือบ่ทัน จะได้แสดงเวลาใด เพราะว่าอาจจะล่าช้าไปนิดนึง เนื่องจากเกิดอุบัติเหตุนี่ล่ะครับ ส่งแรงเชียร์แรงใจให้เด้อครับเด้อ เพราะว่าทีมงานเวทีนี่เป็นทีมงานที่สำคัญเป็นอย่างยิ่ง สำหรับหมอลำ บ่ว่าคณะใดดอกครับ ถ้ารถเวทีประสบเหตุนี่ ก็มีการล่าช้ากันแน่นอน อยู่ที่ว่าผู้จัดเพิ่นเนาะ ผู้จัดสิเอาใจเขามาใส่ใจเรา ถือว่างานนี้ผู้จัดก็เป็นกันเอง เป็นผู้ซอยสนับสนุน เป็นผู้ซอยซัพพอร์ต สาวน้อยเพชรบ้านแพงบ่มีการมีงานนี่ อย่างกำนันแกะ แล้วก็หาหม่องลง หาหม่องให้แสดง ถือว่าฮู้ใจกัน มาให้กำลังใจกันดีกว่าครับ เพราะว่าอุบัติเหตุหลายๆ นี่ บ่มีไผอยากให้เกิดดอก ส่งพลังบวกให้แก่กัน ทีมงานหยังครับ บ่แล้วบ่นอน ชุดก่อนนั่นบ่หลับบ่นอน ชุดนี้บ่แล้วบ่นอน คนละชุดกันเนาะ ถือว่าเปลี่ยนแปลงคน เปลี่ยนแปลงทีมงาน ชื่อทีมงานก็ใหม่ ก็มีแต่ผู้ใหม่ๆ เป็นกำลังใจให้ ส่งกำลังใจให้ สำหรับบอสโจเอง แล้วก็ต้องเครียด ต้องแบกภาระอยู่ดอกครับ เพราะเรื่องนี้เนาะ เฮาก็บ่อยากให้เกิดปานใด สิ่งที่อยากให้เกิด เกิดหยังครับ เกิดนี่เกิดพลังครับ พลังบวกให้กันดีกว่า เป็นพลังบวกให้กันและกัน จั่งใดเพิ่นก็เคลียร์กันเป็นที่เสร็จสรรพเรียบร้อย ค่ำคืนนี้ได้แสดงแน่นอน มิตรหมอแคน แฟนหมอลำก็ไปให้กำลังใจกันหลายๆ เด้อ ค่ำคืนนี้ เพื่อเป็นแรงเชียร์ เพื่อเป็นแรงใจให้กับทีมงานสาวน้อยเพชรบ้านแพง ได้เข้ามาสร้างความม่วน ได้มาสร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำ ในเขตกรุงเทพฯ ปริมณฑล อีกบ่ดนบ่นาน เฮาก็สิได้มีกลุ่มปิด 6 มื้อ 6 มื้อครับ มื้อละ 100 บาท 3 มื้อ 278 บาท ก็แล้วแต่กำลังทรัพย์ ผู้ใดพร้อมที่สนับสนุนส่ำใด พร้อมที่จะซัพพอร์ตส่ำใด ก็แล้วแต่กำลังเนาะ เพิ่นก็มีโปรโมชั่นมาให้แบบนี้ ทางด้าน สาวน้อยเพชรบ้านแพงแฟนเพจเพิ่นได้โปรโมทมาแบบนี้ วงสาวน้อยเพชรบ้านแพงเพิ่นได้วางแผนไว้แนวนี้ พี่น้องมิตรหมอแคนแฟนหมอลำ ก็อย่าลืมครับ ไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง ค่ำคืนนี้นี่แสดงแน่นอนครับ สำหรับบอสโจนี่ใจป้ำอยู่แล้ว ใจสปอร์ตอยู่แล้ว ใจดีอยู่แล้ว ผู้จัดเองก็ใจดี ใจป้ำ ใจสปอร์ต มาพบมาพ้อกันนี่ถือว่าเคมีตรงกัน ไปกันได้ครับ ต่างคนต่างซอยเหลือกัน คือเกื้อกูลซึ่งกันและกัน แฟนคลับ FC ก็เช่นเดียวกันครับ เติมพลังใจ เติมพลังบวกให้กันและกัน เติมพลังบวกมันมีแต่เพิ่มแต่เติมครับ เติมพลังลบนี่ มันมีแต่หลุบ มันมีแต่ลบ มันมีแต่หลุด ดังนั้นครับ ในการดำเนินชีวิตของแต่ละคนแต่ละอันนี้นี่ เฮามาสร้างพลังบวกให้กันดีกว่า อย่างหลาน้อยอุ๋งอิ๋ง บอสโจ ทีมงานหมอร้องหมอลำนี่ เฮาก็สมควรที่จะให้กำลังเจาะกำลังใจเพิ่นเนาะ เพราะว่าเพิ่นมาสร้างความสุขให้หมู่เฮาเจ้าข้อยนี่ อย่าสิไปสร้างประเด็น อย่าสิไปสร้างดราม่าให้มันเกิดขึ้น เพราะเรื่องดราม่าก็มีแต่เรื่องปวดหัว บางเทื่อก็เรื่องบ่เป็นเรื่องก็เอามาสร้างเป็นประเด็น มาเว้ามาจากัน ให้ผิดใจกันก็มี สิ่งเหล่านี้มันบ่สมควรเฮ็ด มันบ่สมควรทำครับ เฮามาให้กำลังใจกันและกันดีกว่า อย่างหลาน้อยอุ๋งอิ๋งนี่ กว่าสิได้มาฮอดมื้อนี้ครับ ต้องพบต้องพ้ออิหยังมาแหน่ น้ำตาอีหลาน้อยจั่งได้ไหล ทั้งๆที่บ่ได้ไปเฮ็ดผิดอิหยังก็ยังได้ไหล ไหลย้อนคนเว้า ไหลย้อนคนว่า เด็กน้อยตาดำๆคนหนึ่ง ได้ออกมาสร้างความสุข ได้มาทำมาหากิน ก็มีคนไปเว้าไปว่า นั่นคือเรื่องราวที่ผ่านมาครับ มื้อนี้ก็เป็นกำลังใจให้ครับ ไทยศรีเกตแชนแนล เป็นกำลังใจให้กับทีมงานสาวน้อยเพชรบ้านแพง สู้กับงาน สู้กับการ สู้กับภัยหนาวในช่วงนี้เนาะ เป็นกำลังใจให้ เป็นพลังบวกให้ ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงเด้อครับเด้อ ช่องไทยศรีเกตแชนแนล ถึงจะเป็นช่องน้อยๆ ช่องเล็กๆ ก็ค่อยไต่เต้าไปครับ ทีละเล็กทีละน้อย ขอบคุณแฟนคลับ FC ที่เข้ามาเบิ่ง เข้ามาแยงทีละเล็กทีละน้อย ก็ขอบคุณหลายๆครับ ผู้ใดเข้ามาเบิ่ง มาคอมเมนต์ เบิ่งแล้วอย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ เป็นกำลังใจให้กันและกันนะครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม